ด่วนที่สุดในตอนนี้ กู้ภัยไทยลาวกอดคอกันฮ้องไห้ทั้งในถ้ำและก็นอกถ้ำ ค้นหา 7 วัน ในที่สุดค้นพบแล้วคนติดถ้ำห้าคน บ่คิดบ่ฝันว่าหัวหน้าวงหมอลำนก พงศกร ก็จะติดตามเรื่องนี้อยู่เช่นเดียวกัน สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นคลิปเรื่องราวดีๆ แปลกแหวกแนวออกจากวงหมอลำ ออกจากเรื่องราวของพระเอกนางเอก ออกจากกระแสดราม่าลาลงยุติบทบาทของบรรดาศิลปินต่างๆ นานาเอ่ย แต่ว่าคลิปนี้ถ้าผู้ใดติดตามเนาะ ก็คงจะได้เห็นข่าว ข่าวช่องไทยน่ะ ตีข่าวกันบ่จักกี่ช่อง บ่จักกี่ข่าวแล้วเกี่ยวกับเรื่องคนติดถ้ำ บ่แตกต่างหยังจากถ้ำหลวง บ่แตกต่างจากถ้ำหลวง และมันยากกว่าถ้ำหลวงคือคูณสอง ถ้ำหลวงนี่เส้นทางเข้าไปยังว่าง่ายแน่ แต่ว่าอันนี้มุดไปคือฮูตูนฮูหนูนี่ 100 กว่าเมตร สิ่งที่สำคัญนั่นก็มันมีสิ่งที่กีดกั้นขั้นขวาง นั่นก็คือมวลน้ำมหาศาล ดูดเอา กวดเอาทรายไปทับถมใส่ ต้องได้จก ได้ขุด ได้ออกด้วยสองมือเปล่า ในที่สุดเนาะ 3-4 มื้อของกู้ภัยไทย และกะ 7 มื้อของกู้ภัยลาวที่ช่วยกันระดมพละกำลัง ในที่สุดกะทะลุเข้าไปฮอดห้องโถงใหญ่ที่คาดการณ์เอาไว้ มันก็เป็นไปตามที่คิด ไปพบ ไปเห็น ไปเจอห้าคน แต่น่าเสียดาย ยังอีกสองคนบ่ฮู้ว่าน้ำพัดพานไปทางใด และสองคนนั้นเขาเจ้ามุ่งหน้าไปอยู่แจใด แต่สิ่งสำคัญที่สุดก็คือเจอแล้วห้าคน ทุกคนบ่มีอาการบาดเจ็บ บ่ได้รับบาดเจ็บใดๆ ทั้งสิ้น บอกแต่ว่าหิวแฮง เมื่อยแฮง ไส้สิขาดแล้ว อยากกินข้าว ถึงขนาดนี้พุ้นน่ะท่านผู้ชม FC แฟนคลับ นั่งกอดเข่าอยู่เทิงโขดหิน บ่แตกต่างจาก 13 หมูป่าเลย อันนี้หากว่าเป็นผู้เฒ่า เป็นผู้อายุแก่ วัยรุ่นสองคน แล้วคนอายุแก่แน่ มันเป็นโพนโขดหิน น้ำเต็มไปหมด หิวแฮง เบิ่งสีหน้าแต่ละคนก็คือสิเมื่อยแฮง ยอมือนบตะเงาะตะเงาะอยู่ท่านผู้ชม ทีมประดาน้ำคือไปสองคน ฟินแลนด์คนหนึ่ง พี่น้องชาวไทยคนหนึ่งไปน่ะ แล้วก็มีทีมสนับสนุนอยู่ที่ห้องเราเตอร์ ห้องไวไฟหั่นน่ะ เพราะว่ามันมีห้องโถงห้องหนึ่ง แล้วก็เป็นอุโมงค์ฮูเข้าไป ลอดเข้าไป ต้องได้ใส่ถังออกซิเจน ต้องได้ใส่ชุดประดาน้ำ ดำเข้าไป แล้วสิไปโผล่อีกโถงหนึ่ง โผล่ออกโถงนั่นก็เป็นโถงที่น้ำท่วม เหลือแต่โขดหินน้อยๆ ห้าคนอัดกันอยู่ แต่สองคนไปไส อันนี้บ่ฮู้เลยท่านผู้ชมเว้ย รายละเอียดให้ทุกคนไปชมคลิปเหล่านี้นำกันซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไปว่าเหตุการณ์เป็นแนวใดแท้ ครั้งแรกของผมนะ มันเป็นครั้งแรกของผมนะ โอ้ย มันเป็นครั้งแรกของผมนะ โอ้ย ได้แล้ว ยังเหลือเป็นห้าคนยังมีชีวิตมัน คนทำงานมันดีใจนะ ยังไง ยังหาอยู่ ยังเห็นอยู่นะ ยังตอนนี้ ตอนนั้นเราคิดว่า เฮ้ย พวกเราทำได้ไงวะ All worth it, man. Wow. Thank you, man. โอ้ สุดยอดมาก ไม่คิดว่าพวกเราจะทำได้ปะ ของแท้ครับ Ooh. What a relief. ทำได้ไหม Very good. Very good. Not for nothing. พูดอะไรไม่ออกเลย Many problem, many problem, but ชื่อมืด ชื่อมืดนะครับ อาการเป็นไงบ้างครับ อาการตอนนี้หิวข้าวมาก ไม่มีแรงเลย โอเค แล้วมีเจ็บป่วยอะไรไหม ไม่ ไม่ ไม่มีนะ โอเค คนต่อไปครับ ชื่ออะไรครับ ชื่อเลน ชื่อเลน อาการเจ็บป่วยอะไรไหม บ่มีอาการเจ็บป่วย มีแต่หิวข้าวสุดๆ เลย หิวข้าวสุด โอเค ดีใจหลายคนไทยมา โอเค คนต่อไปชื่ออะไรครับ ชื่ออีครับ ชื่ออี มีอาการเจ็บป่วยอะไรไหมครับ ไม่มีครับ มีแต่หิวข้าว โอเค ค่อยๆ ดื่ม ค่อยๆ ดื่ม ทีละน้อย โอเค คนต่อไปชื่ออะไรครับ คำครับ คำครับ ครับ มีอาการเจ็บป่วยอะไรไหมครับ มีแต่อ่อนเพลียครับ โอเค โอเค ชื่ออะไรครับ สวัสดีครับ ผมชื่อยิงครับ ครับ มีอาการเจ็บป่วยอะไรไหมครับ ไม่มีครับ โอเค บาดเจ็บครับ โอเค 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 ข่าวมากเลยครับ ครับ ครับ กี่คนนะครับ ห้า วัน มีคนร้องไห้ด้วย ร้องทุกคน ร้องทุกคนใช่ไหม นี่แหละมือถือ เป็นเก่าแล้ว เออ นี่พอนะ พ่อเราเหรอ ใช่ ใช่ โอ้ แน่นอน สุดยอด โอ้ย มืดมันมาเลยนะ นี่คือพ่อ โอ้ พ่อเรา ยินดีด้วย ดีใจด้วย ไอ้หนุ่ม ขอบคุณครับ ขอบคุณครับพี่ ครับ ขอบคุณครับ เออ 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 Okay, so next file I take them one by one. Oh, this is he ทุกคนเขาอ่านหนังสือที่เราอะเอาไปให้อยู่ ครับผม นี่นะครับพ่อผม อือฮึ นี่คือเป็นลุง โอ้ เรียกนะ ชื่อมืด ชื่อมืด ชื่อมืดนะครับ ไม่มีแรงอย่างเดียว ไม่มีเจ็บป่วยอะไร แลน ชื่อแลน ใช่ ไม่มีเจ็บป่วย หิวโคตรๆ ยี่ ไม่มีอาการเจ็บป่วยอะไร หิวมาก มีอ่อนเพลีย ไม่มีเจ็บป่วยอะไร ชื่ออะไรนะ โอเค เห็นบ่ทุกคน แต่ว่าสิ่งที่น่าประทับใจกว่านั้นเนาะ นั่นก็คือบอสนก พงศกร แห่งวงหมอลำเสียงวิหค ก็บ่คิดบ่ฝันว่าเพิ่นก็ติดธุระเรื่องการเฮ็ดวง เรื่องการจัดเตรียมงานนั้น งานปิดฤดูกงฤดูกาล เตรียมงานของปีฤดูกาลที่จะมานี่ แต่ลาวก็ยังมีเวลามาเบิ่งข่าว เสพข่าวนอกวงการเนาะ นอกวงการ ในเมื่อเห็นนะ ไอ้เก่งกาด ไอ้เก่งกาดนี่ก็คนอีสานบ้านเฮาแหละ ก็เว้าลาวจ้อยๆ มาเจอกันอยู่ในหน้างานก็ได้ ไอ้เก่งกาดออกมาโพสต์ว่าเจอแล้วห้าคน บอสนก พงศกรน่ะ เข้ามาคอมเมนต์ทันทีทันใดเลย เอ้า ก็ถือว่าลาวให้ความสนใจอยู่ตั๊วเนาะ ในฐานะที่ข้อยผู้เป็นนักข่าว ผู้อ่านข่าวทางด้านหมอลอกหมอลำ และก็ติดตามวงเสียงวิหคมาช้านาน ข้อยรู้สึกประทับใจและข้อยรู้สึกดีอกดีใจ ที่บอสนก พงศกร เพิ่นให้ความสนใจเกี่ยวกับเรื่องนี้ ถึงแม้นว่าเพิ่นก็เบิ่งหลายมื้อ แต่ว่าเพิ่นก็บ่ออกมาเคลื่อนไหวเกี่ยวข้องกับเรื่องนี้ แต่เพิ่นก็เบิ่งแบบห่างๆ แล้วในที่สุดเพิ่นก็มาคอมเมนต์บอกว่าปลอดภัยแล้วเด้อ ว่าซั่น พี่น้องชาวลาว ว่าซั่นเด้ โอ้โหย สั้นๆ ส่ำนี้ข้อยรู้สึกดีอกดีใจ ชื่นอกชื่นใจ ที่ลาวก็เป็นห่วงเป็นใยพี่น้องชาวลาวของพวกเฮาเนาะ ท่านผู้ชมเอ้ยเนาะ สรุปรวมแล้วก็คลิปนี้ก็เอามานำเสนอรายงานให้แฟนหมอลำหมดสู่ผู้สู่คน โดยเฉพาะ FC บอสนก FC เสียงวิหค FC อ้าย FC น้องธิดาลาว FC บ้านศรีวิไล แล้วก็ FC เพชรลำเพลินได้รับได้ฮู้นำกันเนาะ สำหรับคลิปนี้ก็สิขอกล่าวคำว่าสบายดี